ސްޕޮންސަ ކުރީ އެސްޓީއޯ. އޭ ބެޓޭ، ހާދަ ބައިވަރޭ ތީ ހަމަ އެންމެ ކުއްޖަކަށް. ނޫނޭ، މަގޭ ހުންނާނެ ކެޓްވުމަންއަށާ، ވޮންޑަ ވުމަންއަށާ، އަދި ކްރުއެލާ ޑެވިލްއަށް ވެސް ތިބޭނެ ހަތަރު ކުދިން. ވާގޮތަކީ ރޭގަނޑު ދޯ މަށަށް މި ނިކުމެވެނީ. އެހެންވީމަ ވާގޮތް މީ. ތީގެން ހިފަހައްޓާނެ. އާ، މީ ހަމަ ސުޕަ ހީރޯންގެ ދަރިން ޖަހަން ހަމަ އެންމެ ފައްކާ ނެޕީ. އަންޑިސްޓްރަކްޓަބަލް ވޮންޑަ ޕޭންޓްސް. ލޭޒަ ޕްރޫފް. ހަގީސްގެ ވޮންޑަ ޕޭންޓްސް ފޯ ސުޕަ ހީރޯސް. އައްސަލާމު ޢަލައިކުމް. ހަބަރު ފީތާ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ޕްރޮގްރާމާ އެކީގައި މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ސިމާހާ ނަސީމް. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ މި ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފަ މިވަނީ ކުނި މެނޭޖް ކުރުމާ ބެހޭ ގޮތުން މި ގެނެސްފާ އިސްލާހުތަކުގެ މައްޗަށް. އެގޮތުން އަޅުގަނޑުމެންނާ އެކީގަ މި މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށްޓަކާ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އީޕީއޭގެ އިންޖީނިއަރ އިނާޔާ އަބްދުއްރަހީމް އަދި އެންވަޔަރަންމަންޓް މިނިސްޓްރީގެ ޑިރެކްޓަރ ޖެނެރަލް އަޙްމަދު މުރުތަޟާ. ދެބޭފުޅުންވެސް ހަމަ ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ދެން ކުނި މެނޭޖް ކުރުމާ ބެހޭ ގަވާއިދަށް މިވަނީ އިސްލާހުތަކެއް ގެނެސްފަ. މި އިސްލާހުތަކުގެ ތެރޭގަ މި އެބަ ހިމެނިގެންދޭ ހަމަ މި ޖޫރިމަނާގެ އަދަދުތައް ވެސް. މިއާއެކީގަ ހަމަ އިސްލާހުގަ ބުނެފަ އެބަވޭ ފިޔަވަޅުތަކެއް ވެސް މި އެޅުމަށް ހަމަޖެހިފަ ވާހަކަ. މި އިސްލާހު އަސްލު މި ގެނެވުމުގެ މައިގަނޑު މަގްސަދަކީ ކޮބައިތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ކުނި މެނޭޖް ކުރުމުގެ މި ގަވާއިދަށް ގެނެވުނު އިސްލާހުގެ އެންމެ ބޮޑު މައިގަނޑު މަގްސަދަކީ ހަގީގަތުގަ މި ވޭސްޓް މެނޭޖް ކުރުމުގަ މިހިރަ އަޅުގަނޑުމެންނަށް މި ދިމާވާ ދަތި ކަންތައްތައް ހައްލު ކުރުމަށް އަޅަންޖެހޭ އަސްލު ވަރަށް މުހިއްމު ފިޔަވަޅެއް މި ސެގްރިގޭޝަންއަކީ. ކުނި ބައިބައި ކުރުމުގެ މުހިއްމުކަން މި ވަރަށް މުހިއްމު ކަމެއް. މީ ހަގީގަތުގަ އެންމެ ފުރަތަމަ ކުރަންޖެހޭ އެއް ކަންތައް. ދެން އޭގެ އިތުރުން ކުނި މަދުކުރުމަށާ، ކުނި ރީޔޫސް ކުރުމަށާ، އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ރެޑިއުސް، ރީޔޫސް، ރީސައިކަލް ކުރުމަށް މި ކުރިއަށް ހުރި މި މިނިސްޓްރީ މި ގެންދާ ޕްރޮޖެކްޓްތަކުގަ މި ކަންތައްތަކަށް ވެސް އެންމެ ފަސޭހަ މަގުފަހި ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް ކުނި ސެގްރިގޭޓް ކުރުމަކީ ހަގީގަތުގަ. އެއީ ސެގްރިގޭޓް ކުރުމުން އަޅުގަނޑުމެންނަށް އަސްލު ރީސައިކަލް ކުރެވޭ ކުނިތަކާ، މި ރީޔޫސް ކުރެވޭ ކުނިތަކާ މި ސެންޓަރތަކުގައި އަދި ވޭސްޓް މެނޭޖް ކުރާ ފެސިލިޓީސްތަކުގައި ފަސޭހަކަމާއެކު މެނޭޖް ކުރަން. އޭގެ އިތުރުން ރަށްރަށުގަ މި ގާއިމްކުރެވޭ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުތައް އޭގެ އެންމެ އެކަށީގެންވާ ގޮތުގަ ބެލެހެއްޓުމުގެ ވެސް ވަރަށް، ބެލެހެއްޓުމަށްޓަކާ ވެސް ވަރަށް މުހިއްމު ކަމެއް ވޭސްޓް ސެގްރިގޭޓް ކުރުމަކީ. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ސިއްހަތަށް މިސާލަކަށް ވޭސްޓް މެނޭޖް ކުރާ މި ފެސިލިޓީސްތަކުގަ މި ތިބެނީ ނޫނީ ސެންޓަރތަކުގަ މި ތިބެނީ ހަމަ އާއްމު ރައްޔިތުން ދެއްތޯ. ހަމަ ވަރަށް ފަސޭހަވެގެންދާނެ އެބޭފުޅުންނަށް ވެސް އެއްކަލަ މި އެހެނިހެން ކުނިތަކާ އެއްކޮށް ބައިބައި ނުވެ ހުރެއްޖާމު ޕްލާސްޓިކް ކަހަލަ އެއްޗެހި ނޫނީ ދަގަނޑުގެ ބައިތައް ވަކިކުރަން އިތުރު މަސައްކަތެއް ނުކޮށް، މިހާރު ގޭ ހައުސްހޯލްޑް ލެވެލްގަ އެގޮތަށް ވަކި ކުރެވިގެން ދިޔާމަ އާއްމު ސިއްހަތަށް ވެސް އޭގެ ހަގީގަތުގަ ފައިދާތަކެއް ކުރާނެ. މިސާލަކަށް މި ބަދިގޭ ކުނިން އުފައްދާ ނޫނީ މި ކުނިވާ ޒާތުގެ ކުނިން ގަސްކާނާ އުފެއްދުމަށްޓަކާ ވެސް ނޫނީ އެހެނިހެން ބޭނުންތަކަށް ދެން ކުރަންޖެހޭ މިސާލަކަށް ޕްލާސްޓިކް ރީސައިކަލް ކުރުމަށްޓަކާ ފޮނުވުމަށްޓަކާ ވެސް މި އަސްލު ކުރަންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް. އެން ކުރެވިގެންދާނެ ވަރަށް މުހިއްމު މަސައްކަތެއް ހަގީގަތުގަ މި. މި ގަވާއިދަށް މި އަމަލު ކުރަން މި ފެށިފާ ތާރީހަކީ ކޮބައިތޯ؟ މި ގަވާއިދަށް އަމަލު ކުރުމަށްޓަކާ މި މިހާރު ހަމަ މި ގަވާއިދު ގެޒެޓް ކުރުމާއެކު ހަމަ އަމަލު ކުރެވޭނެ މިއަށް. އެހެން ނަމަވެސް، އަނެއް މި ޖެނުއަރީން ފެށިގެން ހުރިހާ ކައުންސިލްތަކުން މި ގަވާއިދަށް އަމަލު ކުރުމަކީ މަޖުބޫރު ކަމެއް. އޭގެ އިތުރުން މާލޭ ސަރަހައްދުގަ މި ގަވާއިދަށް އަމަލު ކުރުމަށް ހަމަޖެހިފައިވަނީ މި ފެށޭ އަހަރުގެ ޖޫންގަ. އެހެންވީމަ ތި ފާހަގަކުރެވޭ މިހާރު ގަވާއިދު އެއްގޮތުން ކަމުގަ ވާނަމަ މި މާލެ ސަރަހައްދުގަ މި އަމަލު ކުރަން ޖެހެނީ ޖޫނުން ފެށިގެނޭ. މިއާ އެކީގަ ހަމަ ރަށްރަށުގަ މި އަންނަ އަހަރުގެ ޖެނުއަރީން ފެށިގެން މި ގަވާއިދަށް އަމަލު ކުރަން ޖެހޭނެ. އަމަލު ކުރުމަށް، އަމަލު ކުރަން ޖެހޭނެ. އެހެން ނަމަވެސް މިހާރު ވެސް ހަމަ މި ގަވާއިދަށް އަމަލު ކުރުމަށް ހަމަ ރަށު ކައުންސިލްތަކުން މަސައްކަތްތައް ކުރިއަށް ގެންދެވޭނެ ހަމަ މިހާރުން ފެށިގެން ވެސް އިނގޭތޯ. ދެން މި ގަވާއިދަށް މިހާރު އިސްލާހު ގެނެސްފައިވާއިރު ހަމަ ހިތުގަ އުފެދޭ ސުވާލެއް ކީއްވެގެންބާއޭ މިހާ ގިނަ ދުވަސްފަހު މިސާލަކަށް މި އަމަލު ކުރަން ޖެހޭ ގޮތަށް މި ކަނޑައެޅީ. އެއީ މި އުނދަގޫވެދާނެތީތޯ ކުނި މެނޭޖް ކުރުމަށް ނޫނީ ކުނި ބައިބައި ކުރުމުގަ މި އާއްމު ރައްޔިތުންނަށާ މި ރިސޯޓްތަކަށާ އަދި އެހެނިހެން ފަރާތްތަކަށް؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ ތި ސުވާލަށް ޖަވާބު އެރުމުގެ ކުރިން އަޅުގަނޑު މި ކުޑަ އެއްޗެއް ދަންނަވާލަން. ފުރަތަމަ ތި ކުރެއްވި ސުވާލެއް، އީޕީއޭ ކުރުމުން ތި ކުރެއްވި ސުވާލެއް. މި ގަވާއިދަށް މި ގެނަ ބަދަލުގެ އަސްލު މަގްސަދަކީ ކޮބާތޯ؟ މި ބަދަލު އަޅުގަނޑު ގެންނަން މި ޖެހުނީ އަސްލު މިނިސްޓްރީން ރާއްޖޭގެ ރަށްރަށު ކުނި މެނޭޖް ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން ދިޔަ. ހަމަ މަޝްރޫއުތަކެއް ފަށައިގެން އެކި ރަށްރަށުގަ މި ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރތައް ގާއިމުކޮށް އެތަންތަނަށް ބޭނުންވާ އިކުއިޕްމަންޓްތައް ފޯރުކޮށްދީ. އެހެންނަމަވެސް އަޅުގަނޑަށް މިހާތަނަށް ވެސް މި ރަނގަޅު ގޮތަށް ކުނި މެނޭޖު ކުރެވޭނެ ނިޒާމެއް އެއްވެސް ރަށަކުންނެއް، ގިނަ ރަށްރަށުން އަޅުގަނޑު ދަންނަވާނީ މި އަޅުގަނޑުމެންނަކަށް ނުއެއް ފެނޭ. ދެން އެކަމަށް މަގުފަހި ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ގަވާއިދު މި ބަދަލު ގެންނަ މި ދެންނެވި އަޅުގަނޑުމެން ރަށްރަށުގަ މި ގާއިމް ކުރާ ކުނި ވޭސްޓް މެނޭޖް ސެންޓަރތައް ވެސް މި ހުންނަނީ ބައިބަޔަށް ބަހާލައިގެން ކުރެވޭ ގޮތަށް. އެހެންނަމަވެސް އެތަންތަން އެހާ އެކަށީގެންވާ ގޮތުގަ މިހާތަނަކަށް ބޭނުން ކުރެވިފައެއް ނެތް. ދެން އަޅުގަނޑު މި ބަދަލާއެކު އެ ކަންތައްތަކަށް މަގުފަހިވެގެން ދާނެ. ދެން ދެންމެގެ ތި ކުރެއްވި ސުވާލަށް މި އަޅުގަނޑު ދަންނަވާނީ މި އެވަރުގެ މުއްދަތެއް މި ދޭން މި ޖެހެނީ. އަޅުގަނޑަށް ހީވަނީ ގަވާއިދެއް ހަދާ ގަވާއިދެއް އާއްމު ކުރާއިރު ކޮންމެސް ވަރެއްގެ މި ވަގުތުކޮޅެއް ދޭން ޖެހޭކަންނޭނގެ ގަވާއިދަށް އަމަލު ކުރާ ފަރާތްތަކަށް އެއަށް އަހުލުވެރި ކުރަން. އެހެންވެ އެކަމަށްޓަކާ އަޅުގަނޑުމެން އެގޮތަށް މި ޓައިމްލައިންތަކެއް ހަދާފަ މި ދީފައި އިންއިރު، މާލެ ފިޔަވާ ރާއްޖޭގެ އެހެން ހުރިހާ ރަށެއް މި އިންނަނީ ޖެނުއަރީ 1ން ފެށިގެން ނުވަތަ ޖެނުއަރީ މަހުން ފެށިގެން މިއަށް އަމަލު ކުރަން. ދެން މާލޭގަ އަޅުގަނޑު މި އިންނަނީ މި ޖޫން މަހުން ފެށިގެން. ދެން އެގޮތަށް އަޅުގަނޑު ހަދަން މި ޖެހުނީ އަޅުގަނޑު މިހާރު މި މިނިސްޓްރީ މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގެ ތެރެއިން އަޅުގަނޑު ބަލަނީ ގިނަ ރަށްރަށުގަ އަޅުގަނޑުމެންނަށް އެ ސިސްޓަމްތައް ގާއިމު ކުރެވި މި ކަމަށް އަޅުގަނޑުމެންނަށް ރެޑީވެފައި ތިބޭނެ. އެ ހިސާބުން ފެށިގެން އަޅުގަނޑު ރަށްރަށުގަ އެ ކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ. ދެން މާލޭގަ އަޅުގަނޑު މި ތަންކޮޅެއް ފަހަތަށް ޖައްސާލާ އޮތީ މާލެއަކީ ރާއްޖޭގެ އެހެން ރަށްތަކާ ބަލާއިރު ވަރަށް ކޮންޖެސްޓެޑް ތަނަކަށް، ވަރަށް އެންމެ ގިނަ މީހުން އުޅޭ ތަނަކަށް ވާތީ ފަސޭހަ ކަމަކަށް ނުވެދާނެ ފަށައިގަންނަން އެހާ އަވަހަކަށް. އެހެންވެ މާލޭ ވެސް އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ގާތްގަނޑަކަށް އަހަރަކާ ކައިރިކޮށް އަޅުގަނޑުމެންނަށް މުއްދަތެއް ދީފަ މި އޮތީ މިކަން ކުރުމަށްޓަކާ. ސަބަބަކީ އަޅުގަނޑުމެން މި ބަލަނީ ތިލަފުށީގެ އަޅުގަނޑުމެންނަށް ސޯޓިން ފެސިލިޓީ ގާއިމް ކުރެވި އެ ހިސާބުން މަސައްކަތް ފަށައިގަނެވޭނެ ކަމަށް މި ޖޫން، މި އަންނަ އަހަރު ޖޫންގަ ނިޔަލަށް. އެކަމު ބަލާއިރު އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ގަވާއިދަށް އަމަލު ކުރަން އޭރު ހަމަ އަޅުގަނޑަށް ފުލްކޮށް ހަމަ ރެޑީވެފައި ތިބޭނެ. އެ ދެން އަޅުގަނޑުމެން އެ ގަވާއިދަށް އަމަލު ކުރަން އެ ޓައިމްލައިންތަކަށް މިހާ ދިގު މުއްދަތެއް ދެން އަރުވާފަ މި ގެޒެޓް ކުރަން ޖެހުނު މައިގަނޑު މަގްސަދަކީ އިނގޭތޯ. ދެން މި ގަވާއިދަށް މި އަމަލު ކުރަން ފެށުމުން ތިމާވެއްޓަށް މި ލިބިގެންދާނެ މި ފައިދާތަކަކީ ކޮބައިތޯ؟ އަދި މި ކުނި މެނޭޖް ކުރުމުގެ މައްސަލައަށް ކިހާވަރެއްގެ ހައްލެއް ލިބިގެންދާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އާދެ، މީގެ ސަބަބުން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ތިމާވެއްޓަށް ހަމަ ވަރަށް ބޮޑު ފައިދާތަކެއް ލިބިގެންދާނެ. އޭގެ އެންމެ ބޮޑު އެއްކަމަކަށް ވާނީ ރާއްޖޭ ރަށްރަށުގަ މި ކުނި އުފައްދާ ފަރާތްތަކުން މި އުފައްދާ ކުނި ބައިބަޔަށް ބެހިގެން ދާއިރު އޭގެ ތެރޭގަ މި ހުންނަ ކޮމްޕޯސްޓް ކުރެވޭ ކުންޏާ ނުވަތަ ބަޔޯޑިގްރޭޑް ކުނި ހަމަ ވަކިން އެއްކޮށް މި އަޅުގަނޑުމެންނަށް މި ވަކި ކުރެވި އެ އެއްޗިއްސާ ދޭތެރޭ އަޅުގަނޑުމެންނަށް ރަށު ފެންވަރުގަ މި ޓްރީޓް ކުރެވިގެން ދާނެ. އޭގެ ސަބަބުން އެ އެއްޗިތައް މިހާރު މި އޮންނަނީ ބަދިގެއިން އަނެއް ފާޑު ފާޑު ކުނިތައް ވެސް ގާތް މި ހަމަ މޫދަށް މި އަޅާލަނީ. އެޅުމުގެ ސަބަބުން ގިނަ ފަހަރަށް ހަމަ ބައެއް ފަހަރު އޭގެ ތެރޭ ޕްލާސްޓިކާ މިކަހަލަ ކަންތައްތައް ވެސް އެބަ ހިމެނޭ. ހިމެނިގެން ދާއިރު ހަމަ އަޅުގަނޑުމެންގެ ފަރުތަކަށް ވެސް އޭގެ ސަބަބުން ގެއްލުން އެބަ ލިބޭ. އެކަމު މި ގަވާއިދު މިގޮތަށް އައިމަ އަޅުގަނޑު ގަބޫލު ކުރެވޭނީ އެ ބައިތައް މަދުވެގެން ދާނެ ނުވަތަ އެއްކޮށް ނެތިގެން ކޮންމެސް ހިސާބަކުން އެއްކޮށް ނެތިގެން ދާން ވެސް ޖެހޭނެ. އެކަމަށް ވަރަށް ބޮޑަށް މީގެން ބާރު އަޅާ. އޭގެ ސަބަބުން ތިމާވެއްޓަށް ކުރާ މި ރަނގަޅު އަސަރެއް ގޮތުގަ އަޅުގަނޑު މީގެން ފާހަގަކުރާނީ. ދެން ތިބޭފުޅުން ހަމަ މި ގަވާއިދަށް މި އިސްލާހުތައް ގެނެސްފައިވާއިރު މި ފާހަގަކުރައްވައިފި މާލެ ސަރަހައްދުގަ މި އަމަލުކުރަން މި ފަށާފަވަނީ ޖޫންގެ ނޫނީ ފެށުމަށް ހަމަޖެހިފަވަނީ އަންނަ އަހަރުގެ ޖޫނުން ފެށިގެން. ދެން ކުނި ބައިބައި ކުރުމުގަ އަޅުގަނޑުމެންނަށް މިހާރުވެސް އެބަ ފެނިގެންދޭ ވަރަށް ގިނަ އަދަދެއްގެ ހަމަ ޕްލާސްޓިކް ކޮތަޅު މި ބޭނުންކުރަނީ. ގެތަކުގަ ހަމަ ކުނި އުކާލުމަށްޓަކާ ޕްލާސްޓިކް ކޮތަޅުތައް ބޭނުންކުރަމުންދާ ކުނި ބައިބައި ކުރުމަށް ވެސް ހަމަ އިތުރު ކޮތަޅުތަކެއް ހަމަ ބޭނުންކުރެވިގެން ދާނެ. މިހެންވުމާއެކީގަ މި ގަވާއިދުގެ ނުވަތަ މި އިސްލާހުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފިގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އާދެ، އަޅުގަނޑު ގަބޫލު ކުރާ ދެކަން ކުރެވިދާނެ. ސަބަބަކީ މި ގަވާއިދާ އެއްކޮށް މި އަޅުގަނޑު ވެއްޖެ މި އަހަރު މިދިޔަ ނޮވެމްބަރު މަހުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ޑިކްލަރޭޝަން ސިންގަލް ޔޫސް ޕްލާސްޓިކް ރާއްޖެ މަދުކުރުމަށްޓަކާ މި ރާއްޖެ އެތެރެކުރެވޭ ޕްލާސްޓިކް މަދުކުރުމަށްޓަކާ މި ގަރާރެއް ފާސްކުރައްވާފަ. ދެން އޭގެ ދަށުން މިހާރު އެ މި ތަންފީޒު ކުރަމުން މިދަނީ މިނިސްޓްރީގެ ފަރާތުން. އެ ގަރާރުގަ ބުނާ ގޮތުން ވެއްޖިއްޔާ 2023 ގަ ނިޔަލަށް ރާއްޖޭގަ ސިންގަލް ޔޫސް ޕްލާސްޓިކް އެއްކޮށް އެތެރެކުރާ ބައި އެއްކޮށް މި މަދުވެގެން ދާނެ ނުވަތަ އުނިވެގެން ދާނެ. ދިޔާމަ ވަރަށް ބޮޑުވެގެން އޭގެ ތެރެއިން އެ ސަލާމަތްވި. ދެން އޮތީ ރާއްޖޭގަ އުފައްދާ އެއްޗެހިތައް ކިހިނެއްތޯ ވާނެ. ދެން އެކަމަށްޓަކާ މި ރާއްޖެ މި ތިމާވެށި ގާނޫނު އިސްލާހު ގެނައުމަށްޓަކާ މިހާރު މަޖިލީހަށް އަޅުގަނޑު މިހާރު ހުށަހަޅާ މަޖިލީހުގަ މިހާރު އެކަމާ ބެހޭގޮތުން ބަހުސް ކުރަމުން އެދޭ. އެ ގާނޫނު ފާސްވުމާ އެއްކޮށް ރާއްޖޭގަ މި ސިންގަލް ޔޫސް ޕްލާސްޓިކް އުފެއްދުމުސް މަނާވެގެން ދާނެ. އެހެންވީމަ، މީގަ ސަބަބުން އިތުރު ޕްލާސްޓިކެއް ކޮންމެހެން ކްރިއޭޓް ވެގެން ނާންނާނެ، ހަމަ މަދުވެގެން އަންނާނެ އިނގޭތޯ. ދެން މި އިސްލާހުގަ ހަމަ ބުނެފަ އެބަވޭ މި އިސްލާހާ އެއްގޮތަށް އަމަލު ނުކުރާ ފަރާތްތަކާ ދޭތެރޭގަ މި ފިޔަވަޅު އެޅިގެންދާނެ. އެގޮތަށް ހަމަ ކުނި ބައިބައި ކުރުމުގަ މި އޮންނަ އުސޫލުގެ ދަށުން އެގޮތަށް ކަންތައް ނުކުރާ ކަމުގަ ވާނަމަ ހަމަ އެކި އަދަދުތަކުން ޖޫރިމަނާ ވެސް އެބަ އާދޭ. ކޮންމެސް ވަރަކަށް ތަފްސީލް ކޮށްލަދެއްވަފާނެތޯ ކިހާ އަދަދަކުން އަދި މި ޖޫރިމަނާތައް ކުރެވިގެންދާއިރު ތިބޭފުޅުން ކިހިނެއްތޯ ބައްލަވަނީ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން ކޮންމެހެން ގަވާއިދެއްގެ މަގްސަދަކީ ބަޔަކު ޖޫރިމަނާ ކުރުމެއް ނޫން. ނޫނީ އެ ބަޔަކަށް ފިޔަވަޅުތަކެއް އެޅުމެއް ނޫން. އަޅުގަނޑުމެންގެ މަގްސަދަކީ ކުރިން ވެސް މުރުތަޟާ ވިދާޅުވި ފަދައިން ރަށްރަށުގަޔާ ރާއްޖޭގަ މިއޮތް ކުނި ރަނގަޅު ގޮތުގަ މެނޭޖް ކުރުމަށްޓަކާ ކުރަންޖެހޭ މި މަސައްކަތްތައް ހަރުދަނާ ކުރުމަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ ކުނި ބައިބައި ކުރުމަކީ މުހިއްމު ކަމެއް ގޮތުގަ މި އަޅުގަނޑުމެން އެންމެން ވެސް ގަބޫލު ކުރާ ކަމެއް ކަމަށް ވާތީ މިކަން ކުރުމަށް އުސޫލުތަކެއް މި ކަނޑައެޅީ. ދެން އުސޫލުތަކެއް ކަނޑައަޅާއިރުގަ އެކަމާ ހިލާފަށް ބަޔަކު އަމަލު މި ކުރާ ކަމަށް ވަންޏާމު އެކަމަށް އެކަށީގެންވާ ފިޔަވަޅުތަކެއް ހަމަ ކޮންމެ ގަވާއިދެއްގަވެސް ކޮންމެ ގާނޫނަކުން ވެސް އެބަ ކަނޑައަޅާ ދެއްތޯ. ހަމަ މި ގަވާއިދުގެ ދަށުން ވެސް މިއަށް އަމަލު ނުކުރާ ފަރާތްތަކާ ދޭތެރޭ އެއީ މިހާރު މިކަހަލަ ކަމެއް ކުރިއަށް ރާވާއިރުގަ މީ އެންމެންގެ އެއްބާރުލުން ލިބެންޖެހޭ ކަމެއް. މިކަން އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭނީ ހަމަ ހުރިހާ ރައްޔިތުން ވެސް މިކަމަށް އަޅުގަނޑުމެންނަށް އެއްބާރުލުން ދީގެން. އެހެންވެ، މިސާލަކަށް އެއްބަޔަކު ކޮށްފަ، އެއްރަށުން ކޮށްފަ، އަނެއްރަށުން ނުކުރީމަ އަސްލު އަޅުގަނޑުމެން މި ހާސިލް ކުރަން ބޭނުންވާ މަގްސަދު ހާސިލެއް ނުވާނެ. އެހެންވީމަ، އޭރަށް އަނެއްކާވެސް ދާނީ މިކަމުގަ އަނެއްކާވެސް އެއްކަލަ ނެގެޓިވް މި ސައިޑަށް ބޮޑަށް އަނެއްކާވެސް ދާނީ. އެހެންވެ، މި ގަވާއިދުގަ މި ފިޔަވަޅުތަކެއް ކަނޑައަޅާފަ މިހިރީ. މިހާރު ފިޔަވަޅުތަކުގަ އަޅުގަނޑުމެން ހަމައެކަނި ޖޫރިމަނާއެއް ނޫން، ހަމަ ނަސޭހަތް ދިނުން ވެސް އިންނާނެ، އިންޒާރު ދިނުން ވެސް ހުންނާނެ. އޭގެ ފަހުން އަދި ދެން ޖޫރިމަނާ ހިސާބަށް މި ދަނީ ވެސް. އެހެންވީމަ، ހަމައެކަނި ޖޫރިމަނާއެއް ނޫން ދެއްތޯ. އެހެންވީމަ އަނެއް އެބަ ލިބޭ ޖޫރިމަނާ ކުރުމުގަ އެބަހުރި އެކި މި ބައިތަކަކަށް ކަނޑައެޅިފަ. މިހާރު ސިނާއީ ސަރަހައްދު، ނޫނީ ސިނާއީ މަސައްކަތްތަކާ ޓޫރިޒަމްއާ ދެން މިހިރީ އަމިއްލަ ފަރުދުންގެ މައްޗަށް ބަހާލައިފަ. ދެން އަމިއްލަ ފަރުދަކު މިކަހަލަ މި ކަމެއް ތަކުރާރުކޮށް ކުރަމުން ދާނަމަ، އެބަހުރި 300، 500، ދެން ތަކުރާރުވާ ކޮންމެ ފަހަރަކަށް 500 ރުފިޔާ. ދެން ސިނާއީ ސަރަހައްދުތަކުގަ ނޫނީ ސިނާއީ މަސައްކަތް ކުރާ ރިސޯޓް ސަރަހައްދުތަކުގަ ރިސޯޓް މަސައްކަތްތައް ނޫނީ ޓޫރިޒަމް ދާއިރާއިން މި ފެށިގެން އަޅުގަނޑަށް މި އަންނަނީ 500، 1500 އެންޑް 2000 މިހިރީ ދެއްތޯ. އެހެންމަ މި ޖޫރިމަނާތައް ކަނޑައެޅުމުގަ ކޮންމެހެން މީ ބަޔަކު ޖޫރިމަނާ ކުރުމެއް ނޫނޭ. އަޅުގަނޑުމެން އެންމެން ވެސް މި ގަވާއިދާ އެއްގޮތަށް މަސައްކަތް ކުރާނަމަކަށް އެއްވެސް ބަޔަކާ ދޭތެރޭ ހަމަ އަޅުގަނޑުމެން ނުޖެހޭނެ ދެއްތޯ ފިޔަވަޅު އަޅާކަށެއް. އަޅުގަނޑުމެން ހަމަ ރަށްރަށުގެ މި ކުނި މެނޭޖް ކުރުމުގެ މި މަރުކަޒުތަކެއް ގާއިމްކުރެވިފައިވާކަން ފާހަގަކޮށްލެވޭ. މި އިސްލާހާ އެކީގަ މި މަރުކަޒުތަކުގެ ބޭނުން އެންމެ އެކަށީގެންވާ ގޮތުގަ ހިފޭނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އާދެ، އަޅުގަނޑު މި ހަގީގަތުގަ ކުރިންވެސް އަޅުގަނޑު ދެންނެވި ގޮތަށް މި އިސްލާހު މި ގެންނަން ޖެހުނު ބޮޑު މަގްސަދަކީ ވެސް އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން މިނިސްޓްރީ މި ހިންގާ މަޝްރޫއުތަކުގެ ތެރޭގަ މި ރަށްރަށުގަ މި ގާއިމްކުރާ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުތައް އަޅުގަނޑު އަނެއް ޑިޒައިންކޮށްފަ މި ހުންނަނީ އެ ތަންތަން ކުނި ބައިބައި ކޮށްފަ ބެހެއްޓޭ ގޮތަށް. އެހެންނަމަވެސް މިހާތަނަށް ވެސް އަޅުގަނޑުމެން އެކަން ނުކުރެވި އޮތީ މިދެންނެވި ގޮތަށް މި ކުނި އުފައްދާ ފަރާތުން އެ އެއްޗިއްސަށް ބައި ނުކުރެވޭތީ. އެހެންވެ މިހާރު މި ގަވާއިދުގެ ތެރެއިން މި ގެނައީ އެ އުފައްދާ ފަރާތުން ނުވަތަ ގޭބިސީތަކުން ނުވަތަ އެހެން ވެސް ތަނަކުން ކުނި އުފައްދާއިރު، އެ ފަރާތަކުން ޖެހޭނެ އެ އެއްޗިތައް ވަކިކޮށްފަ ބަހައްޓަން. އޭގެ މާނަޔަކީ އެ ކުނި ބަލާ އަންނަ ފަރާތުން ވެސް އެ މި ހަމަ ގެންދަން ވާނީ އެ ބައިބައި ކޮށްފަ ހުންނަ ގޮތަށޭ. ގެންގޮސް ކުނިކޮށްޓާ ހަމަ ގެންގޮސް ނުވަތަ ވޭސްޓް ސެންޓަރަށް ގެންގޮސް އެ ތަންތަނުގަ އެ ބައިބައި ބަހާލާ ބެހެއްޓޭނެ. މިހާރު ދިމާވާ އިޝޫއަކީ ގެތަކުން ކުނި ނަގައިގެން ރަށްރަށުގެ އަޅުގަނޑުމެން އަދި ވޭސްޓް ސެންޓަރުތައް މިހެން ހަދާ ހުއްޓަކަސް މި އެތަން އޮޕަރޭޓް ކުރާ ގިނަ ފަހަރަށް ތިބޭނީ ދެތިން ހަތަރު ވަރަކަށް މީހުން އުޅޭނެ. އެހެންނަމަވެސް 200 ވަރަކަށް މި ގޭބިސީ ހުންނަ ރަށެއްގަ މި އެއްފަހަރާ ކުނި ނަގައިގެން ގޮސް ވޭސްޓް ސެންޓަރަށް ދާއިރު އަނެއްކާ ހުރިހާ އެއްޗެއް އެކުވެފަ ހުރީމަ އަނެއްކާ އެމީހުންނަށް އެބަ އުނދަގޫ އެތާ ތެރޭގަ ކުނި ބައިބައި ބަހަން. އޭގެ ސަބަބުން މިހާތަނަށް އަޅުގަނޑުމެން މި ގާއިމްކުރާ ކުނިކޮށިތައް ވެސް ރަނގަޅު ގޮތުގަ އޮޕަރޭޓް ނުކުރެވި ހުރީ. އެހެންނަމަވެސް މި ގަވާއިދާ އެއްކޮށް މީތި އަމަލުކުރަން ފެށީމަ ގޭތަކުން ވެސް ހުންނާނެ ބައިބައި ބަހައިފަ. އެހެން އެއްޗިތައް ޓްރާންސްޕޯޓް ކުރާ ނުވަތަ ކަލެކްޝަން ހަދާނީ ވެސް ހަމަ ބައިބައި ބެހިގެންނޭ. އަޅުގަނޑުމެން މިހާރު މާލެ ސަރަހައްދަށް ބަލާ ކަމުގަ ވާނަމަ މި ކުނި ނެގުމުގެ ކަންތައްތައް ނުވަތަ އިންތިޒާމްތައް ހަމަޖެހިފަ މިވަނީ ވެމްކޯއާ ގުޅިގެން. އެގޮތުން ހަމަ ގޭބީސީތަކުން ވެމްކޯއިން ކުނި ނަގަމުން ދާއިރު، ތިބޭފުޅުން ވެމްކޯއާ އެކީގަ މި އުސޫލު ނުވަތަ މި އިސްލާހު ތަންފީޒު ކުރުމަށްޓަކާ އެއްވެސް ކަހަލަ މަޝްވަރާތަކެއް ކުރެވިގެން ދޭތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ މި ވޭސްޓް މެނޭޖްމަންޓާ ގުޅޭ ހުރިހާ ކަމެއް ވެސް މި އެ ސަރަހައްދެއްގެ އޮންނަ އޮޕަރޭޓާ ގުޅިގެން މަސައްކަތް ކުރަނީ. ދެން މާލޭގެ ވެއްޖިއްޔާ، ރާއްޖޭގެ ސިޓީތަކުގެ މާލެ، އައްޑޫ، ފުވައްމުލަކު ކަންތައްތައް ހަމަ މި ވެމްކޯއާ މި ގުޅިގެން ހުރިހާ ކަމެއް ވެސް މި މަޝްރޫއުތައް ހިންގަމުން ދާއިރު ހުރިހާ ކަމެއްގެ ހަމަ މަޝްވަރާ، ވެމްކޯއާއެކު މަޝްވަރާ ކުރެވިގެން ހުރިހާ ކަމެއް ކުރިއަށް ދާނެ. ދެން ތި ވިދާޅުވި ގޮތަށް މިކަހަލަ ގަވާއިދެއް ހަދާ ނެރޭއިރު ވެމްކޯއަކީ ކޮންމެ ގޮތެއް ވެސް ސަރވިސް ޕްރޮވައިޑަރ. އަދި މި ރެގިއުލޭޓަރީ ފަންކްޝަން އަދާކުރާ ބަޔަކަށް ނުވާތީވެ، މި އެމީހުންނާ އެއްކޮށް އަޅުގަނޑު މި ހިންގަންޖެހޭ މަޝްވަރާތަކަކާ އެވެއާނަސް ޕްރޮގްރާމްތަކެއް ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު މި ބަލަނީ ކުރިއަށް އޮތްތާގަ އަޅުގަނޑު މިހާރު މި ދަނީ އެކަހަލަ އެވެއާނަސް ޕްރޮގްރާމްތަކަކާ ޓްރޭނިން ޕްރޮގްރާމްތަކަށް މިހާރު ރާވަމުން މި ދަނީ. ދެން އަޅުގަނޑު ވަރަށް އަވަހަށް އެ މަސައްކަތް ފަށައިގަންނާނެ ވެމްކޯއާ އެކީ ވެސް. ދެން ކުނި ބައިބައި ކުރުމުގަ މި އެންމެ ފަސޭހަވާނީ ކިހިނެއް އަމަލު ކުރިޔާތޯ؟ އާދެ، މިހާރު ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުތައް މި ހުންނަނީ ވެސް ގާއިމު ކުރެވިފަ މުންތާޒް ވިދާޅުވި ފަދައިން ހަމަ އެކި ބައިބަޔަށް ހަމަ މި ހަމަ އެންމެ ފުރަތަމަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުތައް ގާއިމު ކުރެވިފަ މި ހިރީ ހަމަ ކުރިން ވެސް މިހެން. އެހެން ނަމަވެސް ބޭނުން ކުރެވިގެން މި ދިޔައީ އެ އަޅުގަނޑުމެންނަށް މި ޑިޒައިން ކުރެވިފަ ހުރި ގޮތާ ނޫނީ ބޭނުން ކުރުމަށް މި ކަނޑައެޅިފަ ހުރި ގޮތަކާ އެންމެ އެކަށީގެންވާ ގޮތަކަށް ނޫން. މި ވޭސްޓް މެނޭޖްމަންޓް ރެގިއުލޭޝަންގަ ވެސް އެބަ ބުނޭ ކުނި ކޮށީގެ ބޭނުން ނޫނީ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ ނޫނީ އެ ފެސިލިޓީގަ ކުނި ހުންނަން ވާނީ ވެސް ބައިބައި ކުރެވިގެންނޭ. އެހެން ނަމަވެސް އޭގަ ކަނޑައެޅިފަ ނެތް ވަކި ބައިތަކެއް. މިހާރު މިއާ ގަވާއިދު އިސްލާހާ އެއްކޮށް އެބަ މި އައިސް ބައިތައް ކަނޑައެޅިފަ. މިހާރު މިއައީ މި ބަދިގެން އުފެދޭ ނުވަތަ ކުނިވާ ޒާތުގެ ކުނި ވަކިން. ދެން ކައުންސިލްތައް ރަށްރަށުގަ މި އިންނަނީ، ރަށު ކައުންސިލްތަކުން މި އިންނަނީ އެހެން. ދެން އަނެއް ޕްލާސްޓިކް، ދެން މި ބިއްލޫރި، ދެން ދަގަނޑުގެ ބައިތައް ދެއްތޯ. އެހެން ނަމަވެސް މާލޭގަ މި އިންނަނީ ބަދިގޭ ކުނި، ދެން ޕްލާސްޓިކް، ދެން މިހުނީ އެހެނިހެން ޒާތުގެ ކުނި. އެހެންވީމަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުތައް ގާއިމް ކުރެވިފަ ރަށްރަށުގަ މި ހުރީވެސް ޑިޒައިން ކުރެވިފަ މިހިރީވެސް ހަމަ މިގޮތަށް ބައިބައި ކުރެވިފަ މިހެން ބެހެއްޓޭނެ އުސޫލުގެ މަތިން. ދެން މާލޭގަ މި ކަލެކްޝަންގަ ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ ކުރިއަށް އޮތްތާނގަ މި އެވެއާނެސް ޕްރޮގްރާމްސްތަކާ އެއްޗެހި ކުރިއަށް ދިޔައިމަ އަދި އިތުރު ޕްލޭންތައް ވެސް ހަމަ މިގޮތަށް އައިމަ މާލޭގަ މިހިރަ ކަނޑައެޅިފަ ބައިބައި ކުރުމަށް މިހިރަ ކަނޑައެޅިފަ ހުރި އުސޫލުތައް ތަންފީޒު ކުރުމަށްޓަކާ މި ސަރވިސް ޕްރޮވައިޑާއިން ހަމަ ދެން އެ ކުރަންޖެހޭ ކަންތައްތައް ކުރިއަށް ގެންދާނެ. ދެން މީގަ އެންމެ ފަސޭހަވެގެންދާނީ ހަގީގަތުގަ ކުނި މިގޮތަށް ބައިބައި ކުރުމަށް ހަމަ މިސާލަކަށް ބަދިގެން އުފެދޭ ކުނި ހަމަ ކޮންމެ ދުވަހަކުވެސް އެ އަޅާނެ އެއްޗެއް. މިހާރު އަޅުގަނޑުމެންގެ އެންމެ ކައިރި ސަރަހައްދުތަކަށް ބަލާލިޔަސް ހަމަ މިހާރު ފެންނާނީ ހަމަ މިސާލަކަށް އެންމެ ކައިރިން ހަމަ ކޮލަމްބޯ އިންޑިއާގެ ވެސް ބައެއް ސަރަހައްދުތަކުގަ ހަމަ ޕްރެކްޓިސް ކުރެވެމުންދޭ މި ކަންތައްތައް. ބަދިގޭ ކުނި ބޭފުޅުން ބަލާ އަންނަނީ ހަމަ މިސާލަކަށް ތިން ދުވަހުން ނޫނީ ދެ ދުވަހުން އެއްދުވަހު. މިހާރު މި ހުންނަނީ މަތިޖެހި އެއްޗަކަށް އަޅާފަ ހަމަ ވަކިން ބަހައްޓާފަ. ދެން މި ހުންނަނީ ގެއިން އުފެދޭ އެހެނިހެން ޖެނެރަލް ވޭސްޓް އަޅާނެ އެއްޗެއް. ދެން މި ހުންނަނީ ދަގަނޑާ ފުޅިއާ ނޫނީ. އެހެންކަމުން އަޅުގަނޑުމެން މި ޖެހުނީ ހަމަ ތިން ބަޔަށް އެކަނި ބައިކޮށްލަން. އެހެންވީމަ މިސާލަކަށް މާލޭގަ އުޅުއްވާ ބޭފުޅުން ބަދިގޭ ކުނި ހަމަ ވަކިން އެއްޗަކަށް ހަމަ އަޅާލާފަ. ދެން އަނެއް ޕްލާސްޓިކް ވަކިން ބަހައްޓާލާފަ. ދެން އަނެއް އޭގެ އިތުރަށް ދެން އުފެދޭ ޖެނެރަލް ވޭސްޓް ހަމަ މިހެން. ދެން މި ކަލެކްޝަން މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން ހަމަ އަންނާނެ ރަނގަޅު ނިޒާމް މެކޭނިޒަމެއް އަންނާނެ ކަލެކްޝަންގަ. އެހެންވީމަ ކަލެކްޝަންއާ ހިސާބަށް ދާއިރުގަ އަންނާނީ މިގޮތަށް ބައިބައި ކުރެވިގެން ހުރެގެން ދިޔަ މިސާލަކަށް ދަގަނޑުގެ ބައިތައް ނޫނީ ޖެނެރަލް ވޭސްޓް ބަލާ އަންނަ ދުވަހަކު ނޫނީ ބަލާ އަންނަ ގަޑިއަކު އެގޮތަށް ކުނި ނެރޭ ގޮތަށް ބެހެއްޓީމަ ހަމަ ފަސޭހަވެގެން ދާނެ އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން ހަމަ ރަށްރަށުގައި ހަމަ މިގޮތަށް ހަމަ ޕްރެކްޓިސް ކުރެވުނީމަ ހަމަ ފަށާގަންނައިރު ކުޑަކޮށް އުނދަގޫވާނެ. އެހެން ނަމަވެސް އެއީ ވާގޮތަކީ އަޅުގަނޑު މިއަށް ހުރިހާ ދުވަހު މިހިރީ ހަމަ އެންމެ ޑަސްބިނަކަށް ހަމަ ހުރިހާ އެއްޗެއް އަޅާލަން ހަމަ އެ އާދަވެފަ. ހަމަ މިގޮތަށް ބައިބައިކޮށްލަން ފުރަތަމަ އުނދަގޫވާނެ. އެހެން ނަމަވެސް މީގެ ފަހުން މިއަށް އަސްލު ހޭލުންތެރިވީމަ ނޫނީ އަޅުގަނޑުމެން މިކަމަށް މިހެން އަނެއް ޕްރެކްޓިސް ކުރެވެން ފެށީމަ ހަމަ އަޅުގަނޑުމެން ހަމަ މި ރޫޓިންގެ ގޮތުގަ ހަމަ ގެންގުޅެވޭނެ މި އާދަތައް އިނގޭތޯ. ދެން ކޮބައިތޯ މިހާރު މި ކުނި މެނޭޖް ކުރަމުންދާ ގޮތްތަކަށް ބަލާއިރު ކަމުގަ ވާނަމަ މިހާރު މި އަމަލު ކުރަމުން ގެންދާ ގޮތަކީ؟ މިހާރު މި އަމަލު ކުރެވެމުން ދަނީ ހަމަ ގިނަ ރަށްރަށުގަވެސް އަދި މާލޭގަވެސް ހަމަ ހުރިހާ ކުންޏެއް އެއްކޮށްލާ ހަމަ މި އަދި މި ޕެންޑެމިކްގެ ހާލަތުގަ ހާލަތު އިތުރަށް ގޯސްވެގެން ގޮސް ހަމަ މިހާރު މަގުމަތީގަ މި ބެހެއްޓެނީ. ދެން އަޅުގަނޑުމެންނަށް ފެނޭ ހަމަ ދޮރުމަތީގަ ހަމަ މި ހުންނަނީ ހުރިހާ ޒާތެއްގެ ކުނި. މިހާރު މިކަން ބަލާލީމަސް މިސާލަކަށް ބަދިގޭ ކުންޏާ އެހެނިހެން ޒާތުގެ ކުނިތައް އެގޮތަށް އެއްތާކަށް އެބަ ހުރީމަ އަޅުގަނޑުމެންނަށް އެބަ އޭގެ ސަބަބުން އަޅުގަނޑުމެންގެ ސިއްހަތަށާ އަޅުގަނޑުމެން ދެން އެ މަސައްކަތް ކުރާ ބޭފުޅުންނަށް ވެސް ހަމަ ވަރަށް އުނދަގޫވާނެ ދެއްތޯ. މިސާލަކަށް ވެމްކޯއިން ކަލެކްޓް ކުރަން އަންނަ ބޭފުޅުން ވެސް. ދެން އަޅުގަނޑުމެންގެ ހަމަ ފާހަގަކުރެވޭ ދެން މަގުމަތިން ހަމަ ހިނގާފަ ދާއިރުވެސް މި ފެންނަނީ ހަމަ އެކަލަ ބަދިގޭ ކުނިތަކުން ހަމަ އައިސް މި ލީކްވެފަ ހުންނަ ހުރިހާ އެއްޗިތައް ވެސް ފެންނަނީ އަޅުގަނޑުމެންގެ ހަމަ ޕޭވްމަންޓް މަތިން. އެތާ މަތިން އަޅުގަނޑުމެން ހިނގާލާފަ އަނެއް ދުވަހު މި ދަނީ. އެހެންވީމަ ހަގީގަތުގަ މިހާރު މި ޕްރެކްޓިސް މި ކުރެވެނީ އަސްލު ކުނި މެނޭޖް ކުރުމުގަ ހަމަ މި އެންމެ އެއްވެސް ވަރަކަށް ހަމަ އެކަމަށް އަޅުގަނޑުމެން ސަޕޯޓް ކުރާ މެކޭނިޒަމް ގޮތަކަށް ނޫން. އެހެންވީމަ މިގޮތް ބަދަލު ކުރަން އެބަ ޖެހޭ. އެއީ އަޅުގަނޑުމެންގެ ސިއްހަތަށް ވެސް އަދި އޭގެ އިތުރުން ހަމަ ކުރިއަށް އޮތް ތާނގަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގެ ނަތީޖާ ވެސް ރަނގަޅު ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ މިހާރު މި ޕްރެކްޓިސް ކުރެވެނީ ހަމަ އެއްވެސް ވަރަކަށް އަޅުގަނޑުމެން އެ ބަލައިގަނެގެން ވާނެ ގޮތަކަށް ނޫން. އެހެންވީމަ ތި ވިދާޅުވީ މިހާރު މި ކުނި މެނޭޖް ކުރުމުގެ އެއްވެސް ކަހަލަ އުސޫލެއް ނޯވޭތޯއޭ؟ ކަލެކްޓް ކުރުމުގެ އަސްލު މީނދީ މި އަދި ހާއްސަކޮށް ޕެންޑެމިކްގެ ހާލަތުގަ އައިސް ހަމަ ވަރަށް ވަރަށް ހަމަ ބޮޑު ޑައުންފޯލެއް އައިސް. އެކަމް އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ ދެން މިހާރު ކުރިއަށް އޮތްތާނގަ އިތުރަށް މިކަން ހަރުދަނާވެގެން ދާނެ މި ގަވާއިދު އައިސް މި ކަންތައްތައް ހައްލު ކުރަން ފެށީމަ. ދެން އޭގެ އިތުރުން ހަމަ މިސާލަކަށް މިހާރު ހުރިހާ ވައްތަރެއްގެ ކުނި މިހެން އެއްކޮށް ދިޔާމަ އަނެއް އަޅުގަނޑުމެން މިސާލަކަށް ހަމަ ބަލާލިޔަސް ހަމަ ގެއިން ނުކުމެ ބަލާލާއިރު މި ފެންނަނީ އެއްކަލަ ޕްލާސްޓިކް ފުޅިތަކާ ހުރިހާ އެއްޗެއްކޮށް. އެހެންމަ މިހާރު މިއޮތް އުސޫލަކީ ހަމަ އެކަމް މިހާރުވެސް އެބަހުރި ހަމަ ޕްލާސްޓިކް ރީސައިކަލް ކުރެވޭ ފަރާތްތައް އެއްޗެހި ގަނެގެން ނޫނީ އެއްޗެހި މި އަލުން ރީސައިކަލް ކުރަން އެހެން ގައުމުތަކަށް ފޮނުވާ ފަރާތްތައް. އެ ފަރާތްތަކަށް އެބަ ވަރަށް އުނދަގޫވޭ މިހެން ހުރިހާ ވައްތަރެއް ކުނިތައް ހުރީމަ އަނެއްކާ ބަޔަކު މި ޖެހެނީ އެ މަސައްކަތް ކުރަން އަލުން އެ ކުނިތައް ހޮވާ ނޫނީ. އެކަހަލަ ވަރަށް ބޮޑެތި އުނދަގޫތަކެއް ވެސް އެބަ އާދޭ. ހަމަ މި ކަންތައްތަކަށް ވެސް ރީސައިކަލް ކުރުމަށް ވެސް އަދި ކުނި މަދު ކުރުމަށް ވެސް އަދި އޭގެ އިތުރުން މި ކުނި އަލުން ބޭނުން ކުރަން ޖެހޭ ކަހަލަ ކުނި މިސާލަކަށް އެ ބޭނުން ކުރެވޭ ކަހަލަ ކުންޏެއް އެ ނޫނީ އެހެން އެއްޗެއް ހުއްޓަސް އަޅުގަނޑުމެންނަށް އެ ބޭނުން ކުރެވޭނީ ވެސް މިހާރު މި ކުނި އަސްލު ކަލެކްޓް ކުރެވޭ ގޮތާ މި ނޫން ގޮތަކަށް ހަމަ މިހާރު މި ގަވާއިދުން މި ކަނޑައެޅި ގޮތަކަށް ހަމަ ކުނި ބައިބައި ކުރެވިގެން ހަމަ ގެންދެވުމަށް. މިހާރު މި ކުނި ހަމަ މި ކަލެކްޓް މި ކުރެވެނީ ހަމަ އެއްވެސް ވަރަކަށް އެކަށީގެންވާ ގޮތަކަށް ނޫން. ދެން ކުނި މެނޭޖް ކުރުމުގެ މި މަރުކަޒުތަކުގަ މި ގާއިމްކުރެވިފަ، މި މަރުކަޒުތައް ގާއިމްކުރެވިފައިވާއިރު، މި އުސޫލާ އެއްގޮތަށްތޯ ހަމަ މި ކުނި ބައިބައި ކުރުމުގެ އިންތިޒާމްތައް އެ މަރުކަޒުތަކުގަ މި ހަމަޖެހިފަވަނީ؟ އާދެ، މި އެގޮތަށް އަޅުގަނޑުމެން ޑިޒައިން ކޮށްފަ ހުންނާނެ އިނގޭތޯ. އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން ރަށްރަށުގަ މި ގާއިމް ކުރާ ކުނި ކޮށިތައް ވެސް ހުންނާނެ، ކޮންސްޓްރަކްޓް ކުރެވިފަ ހުންނާނެ ހަމަ އެގޮތަށް. ދެން އޭ ކުރީގަ މި ދެންމެގެ ތި ކުރިން ވިދާޅުވި ސުވާލަށް ދެން މި އޭގެ އުސޫލުތަކެއް ނޯންނަނީތޯ ތި ވިދާޅުވި ސުވާލަށް އަޅުގަނޑު ދަންނަވަން އޮތީ ނޫން، މި އުސޫލުތަކެއް އެބަހުރި ހެދިފަ އިނގޭތޯ. ކުނި މެނޭޖް ކުރުމަށްޓަކާ ހަމަ ރާއްޖޭގަ ހަމަ ހަރުދަނާ އުސޫލުތަކެއް އެއީ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަސް ހަމަ އެ އޮންނަ ގޮތަށް ހަމަ އެ އުސޫލުތައް ހަމަ ރާއްޖޭގަސް ހެދިފަ ހުރި. އެހެންނަމަވެސް އެ އެއްޗިއްސަށް އަމަލު ކުރާ ތަނެއް އަޅުގަނޑަށް ނުފެނުނު. އެއީ މި ދިމާވެގެން އުޅޭ އިޝޫއަކީ. ދެން އަޅުގަނޑު ބޭނުންވަނީ ކޮންމެސް އެއްގޮތަކަށް މިއަށް އަމަލު ކުރެވޭނެ ސިފައެއް ނުވަތަ އަމަލު ކުރެވޭނެ ގޮތްތަކެއް މި ގެންނަން. އެގޮތުން އަޅުގަނޑު ހަގީގަތުގަ މި ގަވާއިދުތަކަށް މި ދޭތެރޭތެރެ މި ބަދަލު ގެންނަން މި ޖެހެނީ ވެސް. އެގޮތުން މިހާރު މި ގެނާ ބަދަލާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ވެގެންދާނެ. އޭގެ އިތުރަށް ސަރުކާރުން މި ހަރަދު ކުރާ ބޮޑެތި ހަރަދުތަކަށް ވެސް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު. ސަބަބަކީ މިހާރު އަޅުގަނޑު މި އަމަލު ކުރާ ގޮތުން ރަށްރަށުގަ ކުނި ގެންގޮސް ހުރިހާ ކުންޏެއް އެއްތަނަކަށް ޖަމާކޮށްލާ، ދެން އަހަރެއް ދެއަހަރެއް ވެލީމަ، ދެން ސަރުކާރު މި ޖެހެނީ ހުރިހާ އެއްޗެއް އެއްފަހަރާ މި ބޭރުކުރަން. އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި ހަރަދުތަކެއް ހިނގާ. މީގެ ސަބަބުން އެބައިދާނެ ކުރިއަށް އިނގޭތޯ. އަޅުގަނޑުމެން ބްރޭކަކަށް ފަހު ބައްދަލުކޮށްލާނަން. ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަދި އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުމެން ބްރޭކަށް ޖެހިލުމުގެ ކުރިން މި ވާހަކަ ދައްކާލަމުން ދިޔައީ މި ކުނި މެނޭޖް ކުރުމުގެ މި އިސްލާހު، ގަވާއިދަށް ގެނެސްފާ އިސްލާހާ ގުޅޭ ގޮތުން. އެގޮތުން އަޅުގަނޑުމެން ހަމަ މައިގަނޑު ގޮތެއްގަ މި އިސްލާހުގެ ދަށުން އަމަލު ކުރެވިގެންދާ ގޮތްތަކާ ބެހޭ ގޮތުން މަޝްވަރާތަކެއް ކޮށްލިން. އަޅުގަނޑުމެން ހަމަ އޭރު ބްރޭކަށް ޖެހިލުމުގެ ކުރިން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލަމުން ދިޔައިން މި ރަށްރަށުގަ މި ގާއިމްކުރެވިފައިވާ މި މަރުކަޒުތަކުން، ކުނި މެނޭޖް ކުރުމުގެ މަރުކަޒުތަކުން މި އަމަލު ކުރަމުން ގެންދާނެ ބައެއް ގޮތްތަކާ ގުޅޭ ގޮތުން ވެސް. މިއާއެކީގަ ހަމަ މި އުސޫލުގަ ބަޔާންކޮށްފަ އެބަވޭ މި ބަޔާންކޮށްފަ މި ކުނި ފިޔަވާ އެހެނިހެން ބޮޑެތި ކުނިތައް މި ކުނިތަކާ ދޭތެރޭގަ ތިބޭފުޅުން މި އަމަލު ކުރަމުން ދާނެ ކިހިނެއްތޯ؟ އާދެ، އޭގަ މި އަޅުގަނޑު ބަލާ އިންނާނީ މިހާރު މި އަޅުގަނޑު މި ކިޔަނީ ބަލްކީ ވޭސްޓޭ މި ކިޔަނީ އިނގޭތޯ. އޭގެ ތެރޭ މި ހިމެނެނީ މި ގެތަކުގަ މި ބާވެގެން އުކާލާ ފަރނީޗާތަކާ ދެން ފްރިޖާ މިކަހަލަ ބޮޑެތި އެއްޗިއްސަށް މި އަޅުގަނޑުމެން މި ދެން އެއަށް އަމަލު ކުރަން އަޅުގަނޑުމެން ކަނޑައަޅާ އޮންނާނީ އެ ރަށެއްގެ ކައުންސިލުން ކަނޑައަޅާ އުސޫލެއްގެ ދަށުން ވަކި ދުވަހަކަށް މި ގެއިން ބޭރުކޮށްގެން އެ އެއްޗެއް މި ކުނި ނަގައިގެން މި ގެންދާ ގޮތަށް. އެހެންނޫނީ ވާނެ ގޮތަކީ ވަކި އުސޫލެއް ނެތި އަޅުގަނޑުމެން ހަމަ ރަށްރަށުގަ ހުންނަ ވޭސްޓް މެނޭޖް ސެންޓަރތަކަށް އެއްޗެއް ގެންގޮސް ގެންދަން ފަށައިފިއްޔާ ހަމަ އެއްކަލަ ތަންތަން ހަމަ ފުރި ބަންޑުންވެގެން ގޮއްސަ އެތަނުން ރަށުން އެއްޗެއް ބޭރު ނުކުރެވޭ ހާލަތަކަށް ގޮސް އަނެއްކާ ހަމަ ރަށުގަ ދިރިއުޅޭ ފަރާތްތަކަށް އޭގެ ސަބަބުން ވަރަށް ބޮޑެތި އުނދަގޫ ކުރިމަތިވެގެން ދާނެ. އެހެންވެ އެގޮތުން އަޅުގަނޑު މީގަ ނިންމާފަ ވާނީ މި އެކަހަލަ ކުންޏަކީ ކޮންމެ ކޮންމެ ދުވަހަކު އަންނާނެ ކުންޏެއް ނޫނޭ. އެހެންވެ އެ ކުނިތައް ގެއިން ނެރެން ވާނީ ވަކި ދުވަހަކަށް އެ ރަށެއްގެ ކައުންސިލަކުން އެ ކަނޑައަޅާ އުސޫލެއްގެ ދަށުން އޮންނަ ދުވަސްތަކެއްގެ ތެރޭގަ މި ނެރެގެން ކުނި ގެންދާ ގޮތަށް އިންނަ. ދެން ކުނި މެނޭޖް ކުރާ މަރުކަޒުތަކުގަ ކުނި ބައިބައިކޮށްފަ ގާތްގަނޑަކަށް ކިހާ ދުވަހެއް ވަންދެން ބެހެއްޓޭނެތޯ؟ އާދެ، އޭގަ އަޅުގަނޑުމެން އަނެއް ޑިޒައިންކޮށްފަ ހުންނަ އިރު މި ހުންނަނީ މި ހުރިހާ ރަށެއްގެ އެ ރަށަކާ އެކަށީގެންވާ ސައިޒެއްގެ މި ވޭސްޓް ސެންޓަރެއް މި ޑިޒައިން ކުރާއިރު، މަދުވެގެން 3 މަސް ދުވަހަށް އަޅުގަނޑުމެން ރަނގަޅު މެނޭޖްމަންޓް ސިސްޓަމްގެ ތެރެއިން ކުރިއަށް ގެންދެވޭކަންޏާ މަދުވެގެން 3 މަސް ދުވަސް ވަންދެން އެތާ ގެންގުޅެވޭނެ އެއްޗެއް. އޭގެ ތެރޭގަ ނުހިމެނޭނެ އެކަމަކު މި ބަޔޯޑިގްރޭޑަބަލް ކުންޏެއް. ބަޔޯޑިގްރޭޑަބަލް ކުނި އަޅުގަނޑު ބަލާނަ ހަމަ ކޮންމެ ދުވަހަކު ވެސް އެ ރަށުގެ ފެންވަރުގަ އެ ޓްރީޓް ކުރެވިގެން ނުވަތަ ކޮމްޕޯސްޓް ކުރެވިގެން ކުރިއަށް ގެންދެވޭ ކަހަލަ ގޮތަކަށް އިންނަ. އެހެން މަދުވެގެން 3 މަސް ދުވަސް ވަންދެން އަޅުގަނޑުމެންނަށް މި ރަށްރަށުގެ ގާއިމް ކުރާ ކުނި މަރުކަޒުތަކުގަ ކުނި ގެންގުޅެވޭނެ. ދެން މި އުސޫލު ތަންފީޒު ކުރުމުގަ ކޮބައިތޯ މި ކައުންސިލްގެ ޒިންމާއަކީ؟ އާދެ، މި އުސޫލު ތަންފީޒު ކުރުމުން ފެށުމާއެކު ހަމަ ކޮންމެ ކައުންސިލަކުން ވެސް މިއަށް އަމަލު ކުރަން އެބަ ލާޒިމް ކުރޭ މި ގަވާއިދުގެ ދަށުން. އެހެންމަ ކޮންމެ ކައުންސިލަކުން ވެސް އައިލެންޑް ވޭސްޓް މެނޭޖްމަންޓް މިހާރު ބައެއް ރަށްތަކުން ހުންނާނެ އައިލެންޑް ވޭސްޓް މެނޭޖްމަންޓް އޯލްރެޑީ މި ތައްޔާރުކޮށްފަ. އެހެން ނަމަވެސް އަލުން އައިލެންޑް ވޭސްޓް މެނޭޖްމަންޓްތައް ރިވިއުކޮށް އެބަޖެހޭ އަލުން މި ގަވާއިދުގަ މިހިރަ ކަންތައްތައް ވެސް ހިމަނައިގެން، މި ގަވާއިދަށް މި ގެނައުނު އިސްލާހުގަ މިހިރަ ހިމެނުނު ކަންތައް ހިމަނައިގެން އަލުން ރަށުގެ މި ކުނި މެނޭޖް ކުރުމުގެ ޕްލޭންތައް އަލުން ރިވިއުކޮށްފަ އީޕީއޭއަށް ހުށަހަޅާ މި ކަންތައްތައް ކުރިއަށް ގެންދަން. އެހެންމަ ރަށު ކައުންސިލްތަކުން އެބަޖެހޭ މި މަސައްކަތްތައް ކުރަން. އޭގެ އިތުރުން ރަށު ކައުންސިލްތަކުން އެބަޖެހޭ ކުނި މި ގަވާއިދުގަ މިހިރަ ކަނޑައެޅިފަ ހުރި އުސޫލުތަކުގެ މަތިން ކުރިއަށް ގެންދިއުމަށްޓަކާ ރަށުގެ ރައްޔިތުންނަށް ވެސް މިކަމާ ބެހޭ މައުލޫމާތު ދިނުމާ، މިކަމާ ބެހޭ ގޮތުން މި ކައުންސިލްތަކުން މި ކަނޑައަޅާ އުސޫލުތަކާ އެއްގޮތުގެ މަތިން ރަށުގެ މި އެހެން ރައްޔިތުން އެކަމަށް އަހުލުވެރި ކުރުމުގެ މަސައްކަތްތަކެއް ކުރަން. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ވެސް އެބަ މަސައްކަތް ކުރަން ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ވީ ވަރަކުން ކައުންސިލްތައް މި ރަށްރަށުގެ ކައުންސިލްތައް ޓްރޭނިން ކުރުމުގެ ޕްރޮގްރާމްތަކެއް ހިންގުމަށް ވެސް މަޝްވަރާ ކުރެވެމުން އެބަދޭ. އެހެންނަމަވެސް މި ގާތްގަނޑަކަށް 4 ވަރަކަށް މަސް ދުވަސް މިއޮތީ މިކަހަލަ މި ދަތުރުފަތުރު ކުރުމުގަ ވެސް އެބަހުރި ދަތިތަކެއް. އެހެންމަ އެކަހަލަ ކަންތައްތަކާ އޭގެ އިތުރުން މި ބައެއް ދިމާވެފަ މިހިރަ އަޅުގަނޑުމެންގެ މި ޕެންޑެމިކް ހާލަތުގަ މިހިރަ ދަތިތަކާ އެއްކޮށްވެސް ކުރިއަށް ގެންދެވޭނެ ގޮތްތަކެއް ރާވާ އެބަ ހިންގަން މި ޓްރޭނިން ޕްރޮގްރާމްތައް ކައުންސިލްތަކުން. އެހެންމަ ކައުންސިލްތަކުން އެބަ ޖެހޭ މި ކުރިއަށް މިއޮތް 4 މަސް ދުވަހުގެ ތެރޭގަ މިކަން ކުރިއަށް ގެންދާނެ ގޮތް ރާވާ ނިންމަން، އަދި އޭގެ އިތުރުން ހަމަ ރަށުގެ ރައްޔިތުންނަށް މިކަމާ ބެހޭ ގޮތުން މައުލޫމާތު ދީ ރައްޔިތުން މިކަމަށް އަހުލުވެރި ކުރުވަން މަސައްކަތް ކުރަން. އަޅުގަނޑު އެ ކުޑަ އެއްޗެއް ދަންނަވަން އިނގޭތޯ. މިހާރު މި ކައުންސިލްތަކަށް އޮތީ ކޮން ޒިންމާއެއްތޯ މީގެ ދަށުން؟ މީގެ ދަށުން އެންމެ ބޮޑު ޒިންމާއެއް އޮތީ ކައުންސިލްތަކަށް އިނގޭތޯ. އެ ސަބަބަކީ ރާއްޖޭގެ ލާމަރުކަޒީ ގާނޫނު ބުނާ ގޮތުން ރަށްރަށުގެ ކުނި މެނޭޖް ކުރުމަކީ އެ ރަށެއްގެ ކައުންސިލްގެ ޒިންމާއެއް. އެގޮތުން ބަލާއިރު މި ގަވާއިދުތައް މި ރަށު ފެންވަރުގަ ތަންފީޒު ކުރުމަކީ އެ ރަށެއްގެ ރަށު ކައުންސިލުގެ ޒިންމާއެއް. މީގެ އެންމެ ބޮޑު ދައުރެއް އަދާ ކުރެވިގެން ދާނީ ހަމަ ރަށު ކައުންސިލްތަކުން. އަދި އީޕީއޭ މި ގަވާއިދު ތަންފީޒު ކުރި ކަމުގަ ވިޔަސް އީޕީއޭ ވެސް ބާރު އެބައޮތް. އަދި ރާއްޖޭގަ ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީ ވެސް ބާރު އެބައޮތް. އެ ރަށެއްގެ ކައުންސިލަކާ ހަވާލު ކޮށްގެން އެބަ މި އީޕީއޭ އަދި ޔޫރާ މި ކަންތައްތައް ވެސް އެބަ މި ކައުންސިލްތަކާ ހަވާލުކޮށް ކުރިއަށް ގެންދަން މީގެ ދަށުން ބާރުއަޅާ މި އެ ފުރުސަތު ވެސް އެބައޮތް. އެގޮތަށް ބަލާއިރު ކައުންސިލްތަކަށް ހަމަ އެންމެ ބޮޑު ޒިންމާއެއް މީގަ މި އޮތީ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ ކުނި މެނޭޖް ކުރުމާ ބެހޭ ގަވާއިދަށް ހަމަ އިސްލާހު މިގެނައީ އިހަށްދުވަހަކު. އިސްލާހު ގެނެސްފައިވާއިރު މިހާ ދުވަސް ވަންދެން މިފަދަ މުހިއްމު އިސްލާހެއް ނޫނީ މިފަދަ މުހިއްމު ކަމެއް ލަސްވެގެން ދިޔަ މައިގަނޑު ސަބަބަކީ ކޮބައިތޯ؟ އަޅުގަނޑަށް ހީވަނީ ތީގަ ލަހެއް ނުވޭ ކަންނޭނގެ އިނގޭތޯ. އަޅުގަނޑު ސަބަބަކީ ރާއްޖޭގަ އަޅުގަނޑުމެން ކުނި މެނޭޖު ކުރުމުގެ ސިފައިގަ މަސައްކަތް ފަށައިގަންނަތާ ވެސް އަދި މާގިނަ ދުވަހެއް ނުވޭ. ދެން އަޅުގަނޑަށް ހީވަނީ އެކަހަލަ ކަންތައްތަކަށް ފުރަތަމަ ސިސްޓަމްތަކެއް ގާއިމްކުރެ އޭގެ ފަހުން ކަންނޭނގެ ގަވާއިދުތަކަށް އަންނަން ވެސް ވާނީ. އެހެންނޫނީ ސިސްޓަމެއް ގާއިމްނުކޮށް ގަވާއިދެއް އައިސްއިއްޔާ އެ ގަވާއިދެއް ނުހިނގޭތަން ފެންނާނެ. ދެން މީގެ ކުރިސް ރާއްޖޭގަ އެކަން ވަމުން އައި ގޮތް. ދެން އަޅުގަނޑު ބޭނުމެއް ނުވޭ މިކަހަލަ ގަވާއިދެއް ހަދާ ދޫކޮށްލާއިރު ނުހިނގޭ ގަވާއިދަކަށް. އެހެން އެ ސަބަބަށް ކޮންމެހެން އަޅުގަނޑުމެންނަށް މި ނޭނގިގެން ތިބީކީއެއް ވެސް ނޫން. މި އަޅުގަނޑުމެންނަށް ބޭނުންވީ ފުރަތަމަ އެއްޗެއް މި ސިސްޓަމެއް ގާއިމު ކޮށްފަ، އެ ސިސްޓަމް އޮޕަރޭޓް ކުރުމަށްޓަކާ ދެން ގަވާއިދުތަކެއް ގެންނަން. އެހެން އެ ސަބަބަށްޓަކާ އަސްލު ލަސްވީ ތިޔެއް ނޫން. ދެން އަޅުގަނޑު ގަބޫލު ނުކުރޭ ލަސްވީ މި ގަވާއިދު އައުން ލަސްވެއްޖެ ނުވަތަ މިކަހަލަ އެމެންޑްމަންޓްތަކެއް އައުން ލަސްވެއްޖެއޭ ދަންނަވާކަށް އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ހިތެއް ނުބުނޭ އިނގޭތޯ. އިނގޭންކަ ކިހާ ދުވަހުގެ މަޝްވަރާތަކަކަށް ފަހުތޯ މި ގަވާއިދަށް މި އިސްލާހު ގެނެސްފަ މިވަނީ؟ ގަވާއިދަށް އަޅުގަނޑުމެން ގެނަ މި ފަސްވަނަ އިސްލާހު އިނގޭތޯ. އެ ކުރީގަ އަޅުގަނޑު ވެއްޖެ ހަތަރު އިސްލާހެއް ގެނެސް. މި ގަވާއިދު ފުރަތަމަ އަޅުގަނޑު ނެރެފަ ވަނީ 2013ގަ އޮކްޓޯބަރު، އޯގަސްޓް މަސް އަޅުގަނޑު ހަނދާން ވަނީ. ދެން މީތި ތަންފީޒު ކުރަން ފެށުނީ 2014ގެ ފެބްރުއަރީގަ. ދެން އޭރުން ފެށިގެން އަޅުގަނޑު މިހާތަނަށް މި ފަސްވަނަ އިސްލާހު. އެގޮތަށް ބަލާއިރު އިސްލާހެއް އަޅުގަނޑު ގެންނައިރު މިކަމާ ގުޅުން ހުރިހާ ފަރާތްތަކާއެކު އަޅުގަނޑު މަޝްވަރާ ކުރިން އިނގޭތޯ. އޭގެ ތެރޭގަ ހަމަ ރައީސް އޮފީސް ވެސް ހިމެނިގެން އަދި މި ކަމާ ގުޅުން ހުރި އެހެން ފަރާތްތައް ވެސް މި ރަށްރަށުގެ ކުނި މެނޭޖް ކުރުމަށްޓަކާ އެ ސާވިސް ޕްރޮވައިޑް ކޮށްދޭ ފަރާތްތަކާ އަދި އެހެނިހެން ފަރާތްތަކެއް އީޕީއޭ ހިމެނިގެން އަދި ދެން ގަވާއިދުތައް އާންމުކޮށް މި ހަދާ މި އާންމު ކުރަނީ މިނިސްޓްރީގެ ފަރާތުން ތަންފީޒު ކުރަން އީޕީއޭ އަދި އުރާ ކަމުގަ ވިޔަސް ވެސް. ދެން އެގޮތަށް ބަލާއިރު ހަމަ މި ހުރިހާ ފަރާތްތަކާއެކު މަޝްވަރާ ކުރެވިގެން އަޅުގަނޑުމެން މި ގަވާއިދުތަކެއް މި ހަދައިގެން އާންމު މި ކުރަނީ. ދެން ކޮބައިތޯ މި މިނިސްޓްރީގެ ފަރާތުން މިހާރު މި ކުރަމުން ގެންދާ މަސައްކަތްތަކަށް ބަލާ ކަމުގަ ވާނަމަ މައިގަނޑު ގޮތެއްގަ މި ކުރަމުން ގެންދާ އެންމެ މުހިންމު ކަންތައްތަކަކީ މި ދަނޑިވަޅުގަ؟ ރާއްޖޭ ކުނި މެނޭޖް ކުރުމަށްޓަކާ މިނިސްޓްރީން މިހާރު ކުރަމުންދާ އެންމެ މުހިންމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ރާއްޖޭގަ ހުރިހާ ހިސާބެއްގަ ރާއްޖޭގަ އުތުރުން ފެށިގެން ދެކުނާ ހަމަޔަށް ހުރިހާ ހިސާބެއްގަ އަޅުގަނޑުމެން މަޝްރޫއުތަކެއް ރާވައިގެން އެ މަޝްރޫއުތަކަށް ފައިސާ ވެސް ލިބޭ. އެ މަޝްރޫއުތައް މިހާރު އެބަދޭ ކުރިއަށް މި ހިންގަމުން އެބަދޭ. އެގޮތުން އެންމެ ބޮޑު މަޝްރޫއެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަ މި ކުރަނީ މި މާލެ ސަރަހައްދުގަ އަޅުގަނޑު މި ހިންގާ މަޝްރޫއު އެއީ ގްރޭޓާ މާލެ އެންވަޔަރަންމަންޓަލް އިމްޕްރޫވްމަންޓް އިންވެސްޓްމަންޓް ޕްރޮޖެކްޓް ނަމުގަ އަޅުގަނޑު މި ހިންގާ ޕްރޮޖެކްޓް. އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ތިލަފުށީގެ ދެން ރާއްޖޭގެ އެންމެ ބޮޑު ގޮނޑު ހެދިފައި ތަނަކީ ތިލަފުށި ކަމަށް ވާއިރު، ތިލަފުށި ހަމަ ރަނގަޅު ގޮތުން މި މެނޭޖްމަންޓް ސިސްޓަމެއް ގެނައުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަމަ ބޮޑު ޕްރޮޖެކްޓެއް ފަށައިގެން މި ބޭރުގެ އެހީއާއެކު ބޭރުގެ މި އެހީ އަޅުގަނޑު ދަނީ އޭޑީބީއާ އަދި އެހެނިހެން ބައެއް ބޭންކްތަކުގެ އެހީއާއެކު އަޅުގަނޑު ބޮޑު މަޝްރޫއު ފަށައިގެން މިނިސްޓްރީން ކުރިއަށް އެބަދޭ. ދެން އޭގެ ތެރޭގަ ހަމަ ވެމްކޯގެ އެހީތެރިކަމާއެކު އަޅުގަނޑު މަޝްރޫއުތައް ކުރިއަށް މިދަނީ. ދެން އެގޮތުން އަޅުގަނޑުމެން ތިލަފުށީގަ މިހާރު ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. ތިލަފުށީގެ ބޮޑު ބައެއް ހިއްކާ މިކަމަށްޓަކާ އަޅުގަނޑު ހިއްކާ މި ވޭސްޓް މެނޭޖްމަންޓް ފެސިލިޓީއެއް ޤާއިމް ކުރުމަށްޓަކާ މި އިންޓަރނޭޝަނަލް ބިޑަކަށް ހުޅުވާލާ އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ބިޑުތައް އިވެލުއޭޓްކޮށް މިހާރު އެވޯޑް ކުރުމަށް މަރުހަލާގަ ވަރަށް އަވަހަށް އަޅުގަނޑު މި ބަލެވެނީ މި އަންނަ ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެވޯޑް ކޮށްލެވޭނެ ކަމަށް. އެވޯޑް ކޮށްލައިގެން އަޅުގަނޑުމެންނަށް ވީހާވެސް އަވަހަކަށް މަސައްކަތް ފަށާ. އޭގެ އިތުރަށް ތިލަފުށީގެ ގޮނޑުން އެއަރާ ދުން ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑު މިހާރު ބޭރުގެ އެކްސްޕާޓެއް ގެނެވި އެ މަސައްކަތް މިހާރު މި މިނިސްޓްރީން ފަށައިގެންފަ އެވަނީ. ވެމްކޯއާއެކު އަޅުގަނޑު މިހާރު މަސައްކަތް ފަށައިގެން އަޅުގަނޑު ބަލަނީ އެތަނުން ދުން އެރުން އެއްކޮށް ދާއިމީކޮށް ހުއްޓާލެވޭނެ ކަމަށް މި އަންނަ އޮކްޓޫބަރުގެ ނިޔަލަށް. އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް އެތަނުގެ ރިހެބިލިޓޭޓް ކުރެވެން ދެން މި ވަގުތީ ގޮތުން އަޅުގަނޑުމެންނަށް އެ ގޮނޑު ރަނގަޅު މެނޭޖްމަންޓް ސިސްޓަމެއް އަޅުގަނޑުމެންނަށް މި އަހަރުގެ ނިޔަލަށް ޑިސެމްބަރުގެ ނިޔަލަށް ގާއިމްކޮށް ނިމިގެން ދާނެ ކަމަށް އަޅުގަނޑު މިހާރު މި ލަފާކުރީ. މަސައްކަތް މިހާރު އޮތީ ފެށިފަ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ މާލެއާ، ވިލިމާލެ އަދި ހުޅުމާލޭގަ ކުނި މެނޭޖް ކުރުމަށްޓަކާ މި ތިން ރަށުގަ މި ވޭސްޓް އަޅުގަނޑު މި ކިޔަނީ ޓްރާންސްފާ ސްޓޭޝަންތަކެއް ގާއިމް ކުރުމަށްޓަކާ އޭގެ ތެރޭގަ މާލެއާ ވިލިމާލޭ އެކަން ކުރުމަށްޓަކާ މިހާރު މި ކޮންޓްރެކްޓަށް އައްޔަން ކުރެވި މި އެގްރިމެންޓް ހަދާ ދެން ޑިޒައިންގަ ވެސް ފުރަތަމަ ފޭސް ނިމިގެން މި އޭގެ ޑީޓެއިލް ޑިޒައިންގަ މިހާރު ކޮންޓްރެކްޓަށް ދެން ވަރަށް އަވަހަށް އޭގެ އަމަލީ މަސައްކަތް ފެށިގެންދާނެ. ކޮންޓްރެކްޓު މިހާރު ސޮއި ކުރެވިފަ އޮތީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން މި ސަރަހައްދުގަ ބައެއް ރަށްތައް 32 ރަށުގަ ނުވަތަ ކާފް، އަލިފް، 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 ދާލް، ވާވް މި އަތޮޅުތަކުގަ މި މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މި މިދެންނެވި ޕްރޮޖެކްޓްގެ ދަށުން ހަމަ ކުނި މެނޭޖް ކުރަން މި ރަށު ފެންވަރުގެ ނިޒާމްތައް ގާއިމް ކުރުމަށް މަސައްކަތް ހަމަ ކުރިން އެބަދޭ. ދެން އޭގެ ތެރޭގަ މިހާރު މި އެ ރަށްރަށު ކުރަން ހުރި ކަންތައްތަކަށް ބަލާއިރު އަޅުގަނޑުމެން ކޮންސަލްޓެންޓެއް ހަޔާކޮށް އެ ރަށު މީގަ ސިސްޓަމްތައް ގާއިމް ކުރާނެ ސިސްޓަމް މިހާރު ޑިޒައިންކޮށް ނިމިފަ އެހެރީ ގާތްގަނޑަކަށް. ދެން އަޅުގަނޑު ހަމަ މިހާރު އިއުލާން ކުރުމަށް މަގުމަތީގަ އިއުލާންކޮށްގެން އަޅުގަނޑުމެންނަށް މިއަހަރު ތެރޭގަ މަސައްކަތް ފެށޭތޯ ހަމަ މަސައްކަތް ކުރަމުން މިދަނީ ރަށްރަށުގެ. އޭގެ އިތުރަށް މި ތިލަފުއްޓާ މާލެއާ މި އަދި މި ސަރަހައްދުގެ އެހެން ރަށްތަކާ އަދި ރިސޯޓްތަކުން ވެސް ކުނި ގެނެވޭނެ ނިޒާމެއް އަޅުގަނޑުމެން އެބަ އެ ޓްރާންސްޕޯޓް ނެޓްވޯކް ގާއިމް ކުރުމަށްޓަކައި އެ މަސައްކަތް ވެސް މިހާރު މި ކުރަމުން މި އެބަދަން. އޭގެ އިތުރުން މި ތިލަފުށީގެ މިހާރުގެ ގޮނޑުގެ ވަރަށް ބޮޑު ބައެއް އަޅުގަނޑުމެން އެތަނުން ކުނި އެއްފަރާތް ކޮށްލާ އެތަނުގެ ހަމަ ރަނގަޅު ފެންވަރުގެ އިންފްރާސްޓްރަކްޗަރ މިހާރު ގާއިމުކޮށް މި އަންނަ އޮކްޓޫބަރުގެ ނިޔަލަށް ނިމޭނެ އެމްޓީސީސީ ހަވާލުކޮށްގެން އަޅުގަނޑު މިހާރު ކުރިއަށް މަސައްކަތް އެބަދޭ ކުރިއަށް. މި އަންނަ އޮކްޓޫބަރުގެ ނިޔަލަށް ނިންމާލެވޭނެ ކަމަށް މި ބަލަނީ މިހާރު ކުރިއަށް ދާ ވަރަށް މި ބަލާއިރު. އޭގެ އިތުރުން އަޅުގަނޑު އައްޑޫގަ ހަމަ ވޭސްޓް ޓު އެނަޖީ ފެސިލިޓީ ގާއިމްކުރުން ނުވަތަ ރީޖަނަލް ފެސިލިޓީ ގާއިމް ކުރުމަށްޓަކާ ބޭރު ކޮންޓްރެކްޓަރެއް މި އައްޔަން ކުރޭ. އެ މަސައްކަތް މިހާރު ފަށައިގެން ކުރިއަށް އެބަދޭ. ދެން އެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން މި އަންނަ އަހަރުގެ މި ޖޫންގަ ކުރިން ނިންމާލެވޭތޯ، މި މަސައްކަތް ނިންމާލެވޭނެ ކަމަށް މިހާރު އަޅުގަނޑު މި ބަލަނީ. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެން ހ އަލިފް ހ ދާލު ށަވިޔަނި މި ހިމެނޭ ޒޯނުގަ އަޅުގަނޑުމެންނަށް މި މަޝްރޫއެއް ފަށައިގެން މި ރަށްރަށުގެ ކުނި މެނޭޖް ކުރުމުގެ ނިޒާމްތައް ގާއިމް ކުރުމަށްޓަކާ މި ޓެންޑާ އިއުލާން ކުރެވި އޭގެ ބިޑުތައް ވެސް މިހާރު ލިބިފަ، އިވެލުއޭޓް ކުރުމަށް މަރުހަލާގަ މިހާރު ވީ. އެހެން އެގޮތަށް ބަލާއިރު ރާއްޖޭގަ، މުޅި ރާއްޖޭގަ ހަމަ އުތުރުން ފެށިގެން ދެކުނާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ބޮޑެތި މަޝްރޫއުތަކެއް ފަށައިގެން ކުރިއަށް އެބަދޭ ރާއްޖޭގަ ދެމެހެއްޓެވިގެން ގޮތެއްގަ މި ވޭސްޓް، ކުނި މެނޭޖް ކުރެވޭ ނިޒާމްތަކެއް ގާއިމް ކުރުމަށްޓަކާ. އަޅުގަނޑުމެން ހަމަ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ އޮތުމާއެކީގަ ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން ވެސް ދެ ބޭފުޅުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބައޮތްތޯ؟ ދެން މީގަ އެންމެ ބޮޑު ކަމަށް އަޅުގަނޑު އަބަދުވެސް ކިޔާ އެއްޗެއް ދެއްތޯ މި ކުނި މެނޭޖް ކުރުމުގެ އެންމެ މައިގަނޑު އަސާސަކީ އެ ކުނި އުފައްދާ ފަރާތް އެ ކުންޏަކަށް ޒިންމާވުން. އެނޫން ގޮތެއްގަ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ މިކަހަލަ ކަންތަކުގަ އަޅުގަނޑުމެންނަށް މި ކުރިއަށް ދެވޭނެ. ދެން އަޅުގަނޑުގެ ބަލަންޖެހޭ އަޅުގަނޑު ތެރޭގަ ހަމަ ގިނަ މީހުންނަކީ ރާއްޖޭން ބޭރުގަ ހަމަ ދަތުރުކުރާ ފަރާތްތަކަށް ވާއިރު، ހާއްސަކޮށް ހަމަ ޔޫރަޕާ ދުނިޔޭގަ ކުރިއަރާފަ ހުރި ގައުމުތަކަށް ވަރަށް ގިނަ ފަރާތްތަކުން އެބަ ދަތުރު ކުރޭ. ކޮށްގެން އަޅުގަނޑަށް ހީވަނީ އެތަންތަނުން ވެސް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ފިލާވަޅުތަކެއް ލިބިގަނެގެން އެ އެއްޗެއް އެ ކަންތައްތަކަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ކަންނޭނގެ އެ ބަލައިގެން ކުރިއަށް ގެންދަން. އެނޫން ގޮތަކަށް އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އަދި ގަވާއިދުތަކެއް ހަދާފަ މިހެން ދޫކޮށްލި ކަމުގަ ވިޔަސް އަދި އޭގެ މާނައަކީ ތަންފީޒު ކުރެވެނީކީއެއް ނޫނޭ. ތަންފީޒު ކުރުމަށްޓަކާ އަދި އިދާރާތަކެއް ހެދިފަ ހުއްޓަސް އަދި އެ ތަންފީޒު ކުރުމަށްޓަކާ އިދާރާތަކުގެ ބޭފުޅުން ކިތަންމެ ވަރަކަށް މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް އެކަމެއް ނުވެ ކުރެވޭނެ. އެހެން ކުރެވޭ ކަމަށް މި ދުނިޔޭގެ އެއްވެސް ގައުމެއްގަ މި ވައްކަން ވެސް ނުކުރާނެ. ވައްކަމަކީ ހަމައެކަނި ގާނޫނީ ގޮތުން ނޫން، ދީނީ ގޮތުން ވެސް މި ހަރާމް ވެސް ކޮށްފައި ކަމެއް. އެހެންނަމަވެސް އެކަން ވެސް ކުރިން އެބަދޭ. އެހެން އެގޮތަށް ބަލާއިރު ހަމަ އަޅުގަނޑަށް ހީވަނީ ފަރުދީ ލެވެލެއްގަ ފެންވަރެއްގަ އެ ޒިންމާ އުފުލައިގެންނޭ މި ކުރިއަށް ގެންދެވޭނެ. އެހެންވެ އެގޮތަށް ބަލާއިރު މި ގަވާއިދެއް ހެދިފަ އެހެން ދޫކޮށްލާއިރު އެ ގަވާއިދަށް އަދި އަހުލުވެރި ކުރުމަށްޓަކާ މިނިސްޓްރީން އަދި އީޕީއޭން ކިތަންމެ މަސައްކަތެއް ކުރި ކަމުގަ ވެސް އޭގަ އަސްލު ޒިންމާވާން ޖެހޭ ފަރާތުން އެ ޒިންމާ ވެގެން ނަގައިގެންނޭ އެ ކަންތައްތައް ކުރިއަށް ދެވެން އަންނަނީ. އަޅުގަނޑު އެންމެ ފާހަގަކޮށްލަން ބޭނުންވަނީ ދެން ކައުންސިލްތަކާ، މުރުތަޒާ ވިދާޅުވި ފަދައިން މި ކައުންސިލްތަކާ ގުޅިގެން ހަމަ ރައްޔިތުން ވެސް މިކަމަށް އެއްބާރުލުން ދީގެން މި މަސައްކަތް ކުރިއަށް ގެންދެވުން. ހާއްސަކޮށް ކައުންސިލްތަކުން މި ތައްޔާރު ކުރަންޖެހޭ އައިލެންޑް ވޭސްޓް މެނޭޖްމަންޓް ޕްލޭން ތައްޔާރު ކުރުމަށްފަހު، މި ރަށުގެ ރައްޔިތުންނަށް މިކަމާ ބެހޭ މައުލޫމާތު އަދި އެ ކަނޑައެޅޭ އުސޫލުތައް ވީހާވެސް ފަސޭހައިން ރައްޔިތުންނަށް އަދި ވީހާވެސް ގިނަ ފަރާތްތަކަށް އެ މައުލޫމާތު ލިބޭނެ ގޮތްތައް ކަނޑައަޅާ، އެ އުސޫލުތައް ހަމަ ހިފެހެއްޓުން، އެ ހިފަހައްޓައިގެން ކުރިއަށް ދިޔުން މީ އަޅުގަނޑު ދެން އެންމެ މި ގަބޫލުކުރާ ގޮތުގަ ކައުންސިލްތަކުން ކުރަންޖެހޭ އެންމެ ބޮޑު މަސައްކަތަކަށް ވާނެ. ޝުކުރިއްޔާ އިނގޭތޯ ހަމަ ދެ ބޭފުޅުން ވެސް ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑަށް އިންވައިޓް ކުރެއްވީތީ. ޚަބަރު ފީތާ ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. މިއަދުގެ ޕްރޮގްރާމްގައި ވެސް ތިބޭފުޅުންނަށް މި ކުނި މެނޭޖް ކުރުމުގެ ގަވާއިދަށް މި ގެނައި އިސްލާހާ ގުޅޭ ތަފްސީލީ މައުލޫމާތު ލިބިގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް. ސްޕޮންސަރ ކުރީ އެސްޓީއޯ. އޭ ބެޓޭ، ހާދަ ބައިވަރޭ. ތީ ހަމަ އެންމެ ކުއްޖަކަށް. ނޫނޭ، މަގޭ ހުންނާނެ ކެޓްވުމަންނަށާ، ވޮންޑަވުމަންނަށާ، އަދި ކްރުއެލާ ޑެވިލްއަށް ވެސް ތިބޭނެ ހަތަރު ކުދި. ވާގޮތަކީ ރޭގަނޑު ދޯ މަށަށް މި ނިކުމެވެނީ. އެހެންވީމަ ވާގޮތް މީ. ތީގެން ހިފަހައްޓާނެ. އާ، މީ ހަމަ ސުޕަހީރޯންގެ ދަރިން ޖަހަން ހަމަ އެންމެ ފައްކާ ނެޕީ. އަންޑިސްޓްރަކްޓަބަލް ވޮންޑަ ޕޭންޓްސް. ލޭޒަ ޕްރޫފް. ހަގީސްގެ ވޮންޑަ ޕޭންޓްސް ފޯ ސުޕަހީރޯސް.